Good morning to all of you. Today I am going to explain the topic of analytical skills in fourth semester for BSc BCom BA students. In previous class we discussed in fourth unit averages. Today I would like to explain ratios and proportion. What is ratios and proportions? Ratios is called in Telugu Nishpattulu. Proportions also Nishpatti. Enti ratio proportions ani ganaka meer question adigithe edaina points ante for example a by b is represented by a is to b. So manaki ये नियम एंटीसेंट कॉन्सीक्वेंट मन रेशियो रेशियो अंटे एंटे टू क्वांटिटी अंटे एबी चूप अब एबी क्लियर कदा इन द सेम यूनिट ऑफ ए फंक्शन ए बाय बी एंड वी राइट एज ए इज टू बी देयर क्वांटिटी प्रेजेंट रिप्रेजेंट मैं ए इज टू बी रिप्रेजेंट इन न्यूमरेटर एमंटे एक्सीडेंट्स डिनोमिनेटर मैं कॉन्सिक्वेंट एक्सीडेंट अंटे फर्स्ट नेक्स्ट कॉन्सिक्वेंट अंटे पर्यवसानम सो ए अंटे अंटे न्यूमरेटर लो उन्न दानि मनं एमनि पिलुस्तामंटे रूणम अलागे बी नि डिनोमिनेटर लो उन्न दानि मनं पर्यवसानम किंद पिलुसुकुंटाम सो ए बाय बी अंटे एदैना बाय लो रिप्रजेंट चेसिनानि ఎలా చెక్ చేస్తామంటే a is to b కింద రిప్రజెంట్ చేస్తాం నెక్స్ట్ రూల్ చూద్దాం దీనికి సంబంధించిన ఒక రూల్ ఏంటంటే మనం ఏదైనా రేషియో తీసుకున్నప్పుడు అది మల్టిప్లై చేసి డివైడ్ చేస్తే దాని యొక్క నెంబర్ అనేది ఎటువంటి చేంజ్ అనేది రాదు ఏంటండి ఆ రూల్ ఒకసారి రాస్తాను అప్పుడు మీకు క్లియర్ గా అర్థమవుతుంది ఆ రూల్ ఏంటంటే చూడండి మల్టిప్లికేషన్ ఆర్ డివిజన్ ఆఫ్ ఈచ్ టర్మ్ ఆఫ్ రేషియో బై ఎ సేమ్ నాన్ జీరో నంబర్ డస్ నాట్ ఎఫెక్ట్ ద రేషియో ఇక్కడ ఏం చెప్తున్నారంటే ఏదైనా ఒక రేషియో గనుక మనం తీసుకున్నట్లయితే దానికి ఒక నంబర్ తో మల్టిప్లై చేసి ఎట్ ద సేమ్ టైం దాంతోనే డివైడ్ చేస్తే ఆ యొక్క రేషియో అనేది ఎటువంటి చేంజ్ ఉండదని చెప్తాను అన్నమాట ఫర్ ఎగ్జాంపుల్ గా చెప్పుకున్నట్లయితే ఫర్ ఎగ్జాంపుల్ ఏంటంటే ఎగ్జాంపుల్ 4:5 సో ఈ రేషియోని నేను 3 తో మల్టిప్లై చేస్తున్నాను थ्री तो मल्टीप्लाई थ्री 14 12 नेक्स्ट 15 सेम अदे नंबर तो डिवाइड मन के सेम 4:5 अने वादी सो दीन वाल मन की एवं एफेक्ट लेदी सो अने फर एग्जापल दी 4:2 तो चेस्ट मन के 0.12/15 मन के 12/15 0.120 सो
सेम नंबर तो मल्टिप्लाई चेसी दाने डिवाइड चेस्ते दाने का अनेदि सेम गा उंटुंदि रेशियो अनेदि एटुवंटि चेंजेस उंडदु सो नेक्स्ट इंपॉर्टेंट पॉइंट एंटंटे प्रोपोर्शन्स गुरिंचि नेर्चुकुंदाम इप्पटिवरकु मनं नेर्चुकुंदि सो इप्पुडु प्रोपोर्शन्स गुरिंचि नेर्चुकुंदाम प्रोपोर्शन्स व्हाट इज प्रोपोर्शन्स प्रपोर्शन्स मन की एवना थ्री वालूस वालूस एला उठी एज टू बी एज टू इक्वल टू एज टू बी सी एज टू वीट की मन प्रपोर्शन वाली अंटे फर् अड़ना एलिमेंट्स अंत एबीसीडी अनेमेंटे प्रपोर्शन अनेक इकड़ मन की ए डी उ कदमी अवे चवर चवर मैं इंग्लीमंट एक्सट्रीम्स सो मन की आवेशन एडी अने एक्सट्रीम्स अवता है अलागे बीसी अनेमता वालू मीन टर्म्स अने पीलुटा सो मन की एबी एमें एक्सट्रीम्स अवता है बीसी अनेमता मीन वालूस अवता है सो दी मन को फॉर्मुला फॉर्मुला अंटे फॉर्मुला वेरी वेरी यूजफुल सॉल्विंग प्रॉब्लम्स अंडी अभी प्रोडक्ट ऑफ मीन इक्वल टू प्रोडक्ट ऑफ प्रोडक्ट ऑफ एक्सट्रीम्स मन के प्रोडक्ट ऑफ मीन मीन अंटे मन की मिडिल टर्म्स चूँगी इवे कदा मिडिल टर्म्स बी बी इंटू सी इक्वल टू प्रोडक्ट ऑफ एक्सट्रीम्स अंटे इवे कदा एक्सट्रीम्स ए इंटू सो ई फॉर्मूला गुर्तपेट्टुकोवाली सो इला गुर्तपेट्टुकुंटे मन की क्वेश्चन लो एम इस्तारंटे फाइंड आउट द फोर्थ प्रोपोर्शन ऑफ द गिवन रेशियो अनि इस्तारु सो मन की फोर्थ प्रोपोर्शन मन की तेलियदु एम इस्तारंटे थ्री थ्री रेशियो अनेदि इस्तारु अंटे ए वाल्यू बी वाल्यू सी वाल्यू तेलुस्तुंदि फोर्थ प्रोपोर्शन अंटे मुंदु मीकु फोर्थ प्रोपोर्शन अंटे एंटो तेलियालि कदा फोर्थ प्रोपोर्शन अंटे मनं दीनि फोर्थ प्रोपोर्शन अनि सी थर्ड प्रपोर्शन तरवा बी मीन प्रपोर्शन क्या सो मन की क्वेश्चन फाइंड आउट द फोर्थ प्रपोर्शन आफ द रेशियो अस्तर सो अब मनमेम चेयली मन की फोर्थ काबट्टी दिन एक्स एक्स अर्वा मन की एक्सट्रीम वालू एक्सट्रीम वालूस तेस अलागे मीन वालूस सो दिन प्रकार मन आ फॉर्मूला वेक मन की फोर्थ प्रपोर्शन एंत अभी मन की वस्म सो अला मन की अंत फोर्थ यानी थर्ड मीन वालू यानी इवकते सो ई फॉर्मूला यूज मन चेस्ट नेक्स्ट इंपॉर्टेंट पॉइंट मीन टर्म्स अच्छे दीन रिप्रजेंट एबी अंत सम टाइम्स क्वेश्चन मन की फाइंड आउट द मीन टर्म्स ऑफ द गिवन रेशियो इस्तर सो अब मन फॉर्मूला रूट ओवर एबी अभी गुर्तरा सो नेक्स्ट इंपॉर्टेंट फॉर्मूला कॉम्पोनेंट कॉम्पोनेंट अंटे ए बाय बी
greater than C by D. And H is always greater than F. So, this condition is not petrol. Next day, duplication of ABC is duplication and replication clearly. Condition of AB and A double. Duplication and A is nothing but of double. Double and A squares. M of A through A square, B square and A terms out. Next, sub duplication and A. Duplication and A. My game was me. AB equal to 1 by A power 1 by 2 అలాగే B power 1 by 2 అనేది రాస్తున్నాం. నెక్స్ట్ ట్రిప్లికేషన్ అంటే ట్రిపుల్ కేషన్ ఆఫ్ AB అంటే మనకి ఏమొస్తుంది ఇక్కడ డబల్ ఇక్కడ ట్రిపుల్ కాబట్టి A power 3 అలాగే B power 3 వస్తుంది. నెక్స్ట్ సబ్ అంటే ఏంటి సబ్ ట్రిప్లికేషన్ అంటే కేషన్ అంటే మనకేమొస్తుంది A టు ది పవర్ ఆఫ్ 1 బై 3 అలాగే B టు ది పవర్ ఆఫ్ 1 బై 3 అనేది వస్తుంది. సో ఇవి మీకు బేసిక్స్ అండి. ఈ బేసిక్స్ మీద మీకు కొంచెం గ్రిప్ ఉంటే ప్రాబ్లమ్స్ అనేది సాల్వ్ చేయడానికి యూజ్ అవుతుంది. అలాగే ఇంకోటి ఏంటంటే ఎక్సిస్ డైరెక్ట్లీ ప్రపోర్షనల్ అంటే వై అంటే మనం ఏం తీసుకుంటామంటే కండిషన్ ఎక్స్ ఈక్వల్ టు కే వై అంటే ఈ కేస్ ఆఫ్ ఏదైనా వాల్యూ. నెక్స్ట్ ఎక్స్ ఈస్ ఇన్వర్స్లీ ప్రపోర్షనల్ అంటే ప్రపోర్షనల్ టు వై అంటే మనం ఏం చెప్పుకుంటామంటే ఎక్స్కే ఈక్వల్ టు వై అవుతుంది. సో ఇవి కూడా గుర్తుపెట్టుకుంటే మనకి కాన్సెప్ట్ బేసిక్స్ అనేవి గుర్తుపెట్టుకుంటే ప్రాబ్లం ఎలా ఇచ్చినా మనం చేయగలుగుతాం. సో వీటి మీద ఇప్పుడు ప్రాబ్లమ్ చేద్దాం. ఇక్కడ చూడండి ప్రాబ్లమ్ ఇఫ్ ఏఈస్ టు బి ఈక్వల్ టు 5:9 అండ్ బిఈస్ టు సి ఈక్వల్ టు 4:7 ఫైండ్ ఏబిసి రేషియోస్ ని ఫైండ్ అవుట్ చేయమని అనుకుంటారు. సో ఇటువంటి ప్రాబ్లమ్స్ మీకు ఎగ్జామ్ లో అడిగే ఛాన్సెస్ ఉంటాయి. సో ఇది ఎలా ఫైండ్ అవుట్ చేయాలో చూద్దాం. ఫస్ట్ ఇలా ఏవైనా ఇచ్చినప్పుడు 3 రేషియోస్ అంటే ఏబిసి రేషియోస్ కనుక ఇచ్చినప్పుడు సో మీరు ఇక్కడ అబ్జర్వ్ చేస్తే మనకి ఏమేమి ఇచ్చారు రేషియోస్ ఏ ఇష్యూ బి ఇచ్చారు అలాగే బి ఇష్యూ సి ఇచ్చారు. ఇందులో కామన్ గా చూడండి బి అనేది కామన్ గా ఉంది మనకి. సో కోసం దీన్ని ఎలా ఫైండ్ అవుట్ చేస్తాను అంటే నేను ఫస్ట్ 5:2 అంటే ఏ ఇష్యూ బి అలాగే బి ఇష్యూ సి ఫైండ్ అవుట్ చేస్తాను. ఇలా రాసుకుంటాం ఫస్ట్. ఇలా రాసుకున్న తర్వాత ఫస్ట్ దీంతో మల్టిప్లై చేయాలి అంటే ఏని బితో మల్టిప్లై చేయాలి. నెక్స్ట్ బి ఇంటూ బి చేయాలి. నెక్స్ట్ మనకి బి ఇంటూ సి చేస్తే మనకి ఫస్ట్ ఏ ఇంటూ బి చేస్తే మనకి ఏ ఏ రేషియో వస్తుంది. తర్వాత బి ఇంటూ బి రేషియో చేస్తే మనకి బి వస్తుంది. నెక్స్ట్ బి ఇంటూ సి చేస్తే మనకి సి రేషియో అనేది వస్తుంది. సో ఇలా మనం ఫైండ్ అవుట్ చేయాలి. ఫస్ట్ కామెంట్లో మనకి ఇచ్చిన బ్యాలెన్స్ ని రాస్తుంది. సో మనకి ఏమి ఇచ్చారు ఫస్ట్ ఏస్ టు బి ఎంత ఇచ్చారు 5:9 అనేది ఇచ్చారు. నెక్స్ట్ బిఈస్ టు సి ఏమి ఇచ్చారు 4:7 అనేది ఇచ్చారు. సో నేను ఏం ఫైండ్ అవుట్ చేయమని ఫస్ట్ మనకి ఏ వాల్యూ చేయగలంటే ఈ రెండింటిని మల్టిప్లై చేయాలి. మల్టిప్లై చేయండి 4 ఇంటూ 5 అంటే మనకి ఏమొస్తుంది 28 కదా 20.
17 is to next 4 into 9. 36. Next 9 into 17. 9 7 is 63. So which is our AB's ratios? So manu ila find out chestam. Maniki ABC ni find out cheyamani sum A is to B value alage B is to C value ichesi manani ABC find out cheyamante ila chestam. First మనకి ఇచ్చిన దాన్ని ఆర్డర్ లో రాసుకోవాలి. ఏ ఆర్డర్? ఏ ఇస్ టు బి, తర్వాత బి కింద ఎగ్జాక్ట్ గా బి ఇస్ టు సి ని రాసుకుంటాం. ఫస్ట్ మనకి ఏ వాల్యూ తీయాలంటే ఏ ఇస్ టు బి ని మల్టిప్లై చేస్తాం, ఏతో బి ని మల్టిప్లై చేస్తాం, అప్పుడు మనకి ఏ వాల్యూ అనేది వస్తుంది. నెక్స్ట్ బి వాల్యూ ఫైండ్ అవుట్ చేయాలంటే బి ఇంటు బి చేస్తే మనకి బి వాల్యూ అనేది వస్తుంది. నెక్స్ట్ సి బి ఇంటు సి చేస్తే మల్టిప్లై చేస్తే మనకి సి వాల్యూ అనేది వస్తుంది. సో ఎగ్జాంపుల్ గా ఇక్కడ మన ప్రాబ్లం ఇచ్చారు కదా, ప్రాబ్లం లో 5 × 4 అంటే 20 వేసుకున్నాను, మల్టిప్లై చేసాము. నెక్స్ట్ 4 × 9 చేస్తే మనకి 36 ఈస్ టు నెక్స్ట్ 9 × 7 చేస్తే మనకి 63. సో వీటిని మన రేషియో చూస్తాం. సో ఏ రేషియో అంతా 20, నెక్స్ట్ బి వాల్యూ అంతా 36, సి వాల్యూ 63. సో మనం ఇటువంటి ప్రాబ్లమ్స్ ఇస్తే ఇలా సాల్వ్ చేస్తాం. నెక్స్ట్ ప్రాబ్లమ్ థర్డ్ ప్రపోర్షన్ ఆఫ్ 16 and 36. నెక్స్ట్ అందులోనే ఇంకొక ప్రాబ్లం, ఫైండ్ ద మీన్ ప్రపోర్షన్ ఆఫ్ 0.08 and 0.8. మీకు ముందు ఎక్స్ప్లెయిన్ చేసినప్పుడు ఫోర్త్ ప్రపోర్షన్ ఎలా ఫైండ్ అవుట్ చేయాలో దాన్ని చేయడానికి ఒక ఫార్ములా చెప్పాను. అదేంటి? ప్రొడక్ట్ ఆఫ్ మీన్ టర్మ్స్ ఈక్వల్ టు ప్రొడక్ట్ ఆఫ్ ఎక్స్ట్రీమ్స్. అంటే మనకి ఏ ఇంటు బి అలాగే బి ఇంటు సి ఫార్మేట్ లో తీసుకుంటాం. సో ఇప్పుడు మనకి క్వశ్చన్ లో ఏమి ఇచ్చారు? ఫస్ట్ ది మనకి 4 ఇచ్చారు, 9 ఇచ్చారు, 12 ఇచ్చారు. అంటే ఇదేమవుతుంది? ఏ బి సి అంటే మనకి ఫోర్త్ ప్రపోర్షన్ ఫైండ్ అవుట్ చేయాలన్నమాట. దీన్ని నేనే ఎక్స్ అనుకుంటాను. సో ఇప్పుడు ఏమవుతుంది? ఫార్ములాలో సబ్స్టిట్యూట్ చేయండి. ఏ వాల్యూ ఎంత మనకి 4 × బి వాల్యూ ఎంత మనకి తెలియదు కాబట్టి దాన్ని ఎక్స్ అనుకున్నాం. నెక్స్ట్ ఈక్వల్ టు బి వాల్యూ ఎంత? ఇందులో బి వాల్యూ 9 × నెక్స్ట్ సి వాల్యూ ఎంత? 12. సో దీన్ని ఇప్పుడు మల్టిప్లై చేయండి. ఫోర్ ఎక్స్ ఈక్వల్ టు 1 y 1 y ఎంత? 108. సో ఎక్స్ ఎంత అవుతుంది? 108/4 a2 సో మనం ఇలా ఈ ఫార్మాట్ లో మనం ప్రాబ్లమ్స్ అనేది చేస్తాం. మనల్ని ఏదైనా ఫోర్త్ ప్రపోజల్ ని ఫైండ్ అవుట్ చేయమని చెప్పాలనుకోండి, ఫైండ్ అవుట్ చేయమని అడిగారనుకోండి, సో ఇలా మనం ప్రాబ్లం అనేది సాల్వ్ చేస్తాం. ఫస్ట్ ఏం చేస్తాం? ఇచ్చిన 3 ప్రపోర్షన్స్ ని తీసుకుంటాం. అంటే ఏబిసి ఇచ్చారు మనకి, సో డి ఫైండ్ అవుట్ చేయమన్నారు కాబట్టి దాన్ని మనం డి అనుకుంటాం. ఇప్పుడు ఏమవుతుంది? ఏ వాల్యూ ప్లస్ ప్లస్ డి వాల్యూ ఎక్స్ అనుకుంటాం కాబట్టి ఈక్వల్ టు 9 × 12. సో మనకి 4x = 12 × 9 చేస్తే మనకి 108, x =
मन 4 and 7 को तो डिवाइड 27 which is divide equal to 27 इपड़ मनाने थर्ड प्रोपोजिशन అడగమంటారు దాని కూడా వాల్యూస్ ఇచ్చారు ఏంటి ఏబిసి వాల్యూస్ ఇచ్చారు సో దాని కూడా ఎలా ఫైండ్ అవుట్ చేయాలో చూద్దాం फस्ट ए वालू इक्वल टू 16 अलग बी वालू इक्वल टू 36 नैक्स्ट मन फैंड सी वालू फैंड दी फॉर्मेट एक्सप्लेन फस्ट प्रॉब्लम अदे एज टू बी नैक्स्ट बीज टू सी सो दी मन एबीसी वालूस बी वालू सी वालू फैंड सो फॉर्मेट फस्ट AB value is 16, 36, and 36. Next, C value is example. So, 16 into 36. Just like A value is next, 36. Next. x into 36. So मार्क दें ये मल्टीप्लाई जैसे 16 by 6 into 36 36 plus 3 96. Next अभी इनको तो फाइंड आउट करेंगे. वाले वाले ने सो मन एक्स वालू विच इज 36 सो मैं टू नंबर्स इच्छी मन नंबर अंटे सी वालू फाइंड आउट फॉर्मेट फर्स्ट फॉर्मेट सो फॉर्मेट यूज नेक्स्ट नेक्स्ट द मीन प्रोपोर्शन ऑफ 0.08 एंड 0.80 मीन प्रोपोर्शन की फॉर्मूला चाहिए रूट ओवर एबी रूट ओवर एबी की फाइंड आउट प्रोपोर्शन क्या मन की एबी इच्छा एबी एंटी 0.08 एंड नेक्स्ट 0.18 मन फॉर्मूला बी की रूट ओवर एबी सो 0.08 into 0.018. So, in fractions from the margin, the frame of 8/100 into next 18/100. Frame of the plus. रूट ओवर 18/100 स्क्वायर मन की स्क्वायर रूट कैंसिल इनके 18/100 अने इंटू 18 चेस्ते मन के आंसर
So 20 into 1162 चाहिए
1162 into 20 just say 0. Next 4, next 12, 1, next 2, 3, next 2, by 83 to say 83 to say 2, 80. అంటే మొత్తం దీన్ని డివైడ్ చేస్తే నాకు 280 అనేది వస్తుంది. అంటే ఏకి షేర్ ఎంత వచ్చింది ఆ టోటల్ అమౌంట్లో? టోటల్ 1162కి ఏకి షేర్ ఎంత అంటే 9490 రూపీస్ అనేది ఏకి వచ్చింది. అలాగే బికి ఎంత వచ్చిందంటే 392 రూపీస్ అనేది బికి వెళ్తుంది. అలాగే సికి ఎంత వచ్చిందంటే 280 రూపీస్ అనేది వచ్చింది. సో మీకు ఇలా క్వశ్చన్ ఇచ్చినప్పుడు మీకు మిస్టేక్ వచ్చిందో లేకపోతే కరెక్ట్ వచ్చిందో చెక్ చేయకుంటే మొత్తం ఈ 4ని అంటే ఈ 3 వాల్యూస్ ఏ షేర్ని బి షేర్ని సి షేర్ని యాడ్ చేస్తే టోటల్ అమౌంట్ వస్తుందో లేదో చెక్ చేయండి. అంటే ఫర్ ఎగ్జాంపుల్ ఏ షేర్ ఎంత 490 రూపీస్, అలాగే బి షేర్ ఎంత వచ్చింది 390. నెక్స్ట్ సి షేర్ ఎంత వచ్చింది 280 అనేది వచ్చింది. సో యాడ్ చేసి 2. నెక్స్ట్ 18 ప్లస్ 26. నెక్స్ట్ 10. నెక్స్ట్ 1162. అంటే మీకు సేమ్ యాడ్ చేస్తే మనకి ఎంత వచ్చింది ఎగ్జాక్ట్ గా అదే నెంబర్ అనేది వచ్చింది. సో మనం ఫార్మేట్ లో సాల్వ్ చేస్తాం. ఏపీ బికి షేర్ ఎంత అడిగితే మనం ఇలా సాల్వ్ చేస్తాం. ఇది ఒక మోడల్. నెక్స్ట్ మోడల్ చూద్దాం. నెక్స్ట్ క్వశ్చన్ చూడండి. ఏ బ్యాగ్ కంటెయిన్స్ 50 పైస్, 25 పైస్ ఆర్ 10 పైస్ కాయిన్స్ ఇన్ ద రేషియో 5:9:4. అమౌంట్ ఇన్ RS 206. ఫైండ్ ద నెంబర్ ఆఫ్ కాయిన్స్ ఆఫ్ ఈచ్ టైప్. మనం ఇక్కడ క్వశ్చన్ లో ఏమడుగుతున్నారంటే ఒక అతను ఒక బ్యాగ్ లో 25 పైస్ ఉందంట, 50 పైస్ ఉందంట, 10 పైసా ఉందంట, వాటి యొక్క రేషియో ఇచ్చారు ఏంటి 5:9:4. అలాగే ఆ బ్యాగ్ లో ఉన్న టోటల్ అమౌంట్ ఏంటంటే మొత్తం అవన్నీ యాడ్ చేస్తే నాకు 206 అనేది నెంబర్ అంటే అమౌంట్ అనేది తెలిసిపోయింది. ఫైండ్ ద కాయిన్స్ ఆఫ్ ఈచ్ టైప్ అంటే ఇక్కడ ఏమడుగుతున్నారంటే అమౌంట్ అడగట్లేదు మనల్ని. ఏంటంటే కాయిన్స్ అంటే 50 పైసా కాయిన్స్ ఎన్ని ఉన్నాయి, 20 పైసా కాయిన్స్ ఎన్ని ఉన్నాయి, అలాగే 10 పైసా కాయిన్స్ బ్యాగ్ లో ఎన్ని ఉన్నాయి, ఆ మొత్తం ఆ కాయిన్స్ అన్నిటిని కలిపితేనప్పుడు ఎగ్జాక్ట్ గా 206 అనేది కరెక్ట్ గా రావాలి. వాటిని ఫైండ్ అవుట్ చేయడానికి నాకు ఏమి ఇచ్చారంటే రేషియో ఇచ్చారు, ఏత రేషియో 5:9:4. సో ఆ రేషియో ద్వారా నేను ఇప్పుడు ఆ బ్యాగ్ లో 50 పైసా కాయిన్స్ ఎన్ని ఉన్నాయి, అలాగే 20 పైసా కాయిన్స్ ఎన్ని ఉన్నాయి, 10 పైసా కాయిన్స్ ఎన్ని ఉన్నాయో ఇప్పుడు నేను చూపించాలి. దీన్ని ఎలా సాల్వ్ చేయాలో చూద్దాం. ఫస్ట్ నేను మీకు నాకు తెలియదు కాబట్టి నేను ఏం రాస్తున్నానంటే 5x = 9x = 4x కింద రాసుకుంటాను. సో ఇప్పుడు నేను ఏం చేయాలి, 50 పైసా కాయిన్స్ ఎన్ని ఉన్నాయంట, రేషియో ఎంత ఉందంట 5x కింద ఉందంట. అంటే 1 రూపీ ఈక్వల్ టు అంటే 50 పైసా అయితే మనకి 1 రూపీ వేసుకుంటున్నాం. సో అందుకుని 5x = 2 కింద రాసుకుంటాను. నెక్స్ట్ నాకు 9x అంటే 20 పైసా అనేది నాకు 9th రేషియోలా ఉంది. అంటే 20 పైసా ఎన్ని ఉంటే 1 రూపీ, 4 ఉంటే 4 25 ఉంటే పైసాస్ ఉంటే నాకు 1 రూపీ కాబట్టి. సో దానికోసం నేను 9x/4 వేసుకుంటాను. నెక్స్ట్ 10 పైసాస్ ఎన్ని ఉంటే మనకి 10 అంటే 10 పైసాస్ నాకు 10 కాయిన్స్, అలాంటి 10 కాయిన్స్ ఉంటే నాకు 1 రూపీ అవుతుంది కాబట్టి 10 వేసుకుంటాను. మొత్తం ఈ టోటల్ ఫైండ్ అవుట్ చేయండి. టోటల్ ఫైండ్ అవుట్
చేస్తే ముందు దీనికి ఎల్సిఎం చేయండి. ఎల్సిఎం ఎంత ఉంది? 20. 20 కదా అవుతుంది. ఈ టోటల్ ఏముంది? ఎంతో ఇచ్చారు. ఏంటది? 206. ఎల్సిఎం 20. దీన్ని రెండ్ అవుట్ చేస్తే మనకి ఎంత వస్తుంది? 50 ప్లస్ 45x ప్లస్ 4 × 2 8x ఈక్వల్ టు 206. దీంతో ఇది మల్టిప్లై చేయండి, అప్పుడు ఏమొస్తుంది? 50x. ఫైన్ కూడా మీరు యాడ్ చేసింది, యాడ్ చేస్తే మనకి 103x అనేది వస్తుంది. 103x. నెక్స్ట్ 2తో మల్టిప్లై చేస్తే మనకి 206 కదా, 0 12. నెక్స్ట్ 1, నెక్స్ట్ 4, అంటే నాకు x ఈక్వల్ టు 4120. ఇది ఇంటూ చేస్తుంది కాబట్టి అటు సైడ్ పెడితే మల్టిప్లై కదా 103. సో దీన్ని క్యాన్సిల్ చేయండి. ఇప్పుడు క్యాన్సిల్ చేస్తే నాకు 105, నెక్స్ట్ 124, నెక్స్ట్ 7. సో ఇది నాకు 40 times అనేది క్యాన్సిల్ అవుతుంది. సో ఎక్స్ వాల్యూ ఎంత అయింది నాకు? 40 అనేది వచ్చింది. అంటే ఎందుకు ఎక్స్ ఫైండ్ అవుట్ చేసామండి? ఈచ్ పవర్ మినిమం 40 అనేది వచ్చింది. సో మనకి ఇప్పుడు ఏ రేషియో అంటే 50 పైసా ఎన్ని ఉన్నాయో కావాలి కాబట్టి 5 × x అనుకున్నాం కదా. ఎక్స్ వాల్యూ ఎంత నాకు 50 పైసా కావాలంటే రేషియో ఎంత? 5x కదా. 5 × 40 అంటే 200. నెక్స్ట్ నాకు ఏం కావాలి? 25 పైసా. ఎన్ని కాయిన్స్ ఉన్నాయి? ఎంత రేషియో? ఫస్ట్ 9x కదా. 9 × 40 ఏమవుతుంది? 9 × 4 ఎంత అవుతుంది? 360. నెక్స్ట్ నెక్స్ట్ ఏం ఫైండ్ అవుట్ చేయాలి? 10 పైసా. 10 పైసా ఏమున్నాయి? రేషియో ఎంత ఉంది? 4x కదా. నాకు ఎక్స్ వాల్యూ ఎంత? 4 × 40 అంటే 160. అంటే నాకు 50 బ్యాక్ లో నాకు 50 పైసా కాయిన్స్ ఎన్ని ఉన్నాయి? 200 ఉన్నాయి. 20 పైసా కాయిన్స్ ఎన్ని ఉన్నాయి అంటే 360 ఉన్నాయి. నెక్స్ట్ 10 పైసా కాయిన్స్ నాకు 160 కాయిన్స్ అనేది ఉన్నాయి. సో మనం ఇలా ఈ కాయిన్స్, ఇది మోడల్ అనేది వెరీ వెరీ ఇంపార్టెంట్ అండి. సో ఈ మోడల్ క్వశ్చన్స్ లో ఇస్తే మనం ఇలా సాల్వ్ చేస్తాం. మీరు చెక్ చేసుకుంటే బై 2 చేయండి. దీన్ని బై 2 చేస్తే మనకి 100 వస్తుంది. ఎందుకు బై 2 చేయాలి అంటే మనకి 50 పైసా అంటే 250 పైసాస్ అయితే మనకి 1 రూపీ. అంటే 2తో డివైడ్ చేస్తే నాకు ఎంత వస్తుంది అమౌంట్? 100 అమౌంట్ వస్తుంది. అలాగే 25 కాయిన్స్ ఎన్ని యాడ్ చేస్తే మనకి 1 రూపీ వస్తుంది? 4 కాయిన్స్ యాడ్ కదా. అందుకని దీన్ని 4తో డివైడ్ చేస్తే నాకు ఎంత వస్తుంది అంటే 49, అంటే 90 రూపీస్. అలాగే దీన్ని నాకు 10 పైసా అంటే ఎన్ని ఉంటాయి టోటల్ గా? 1 రూపీ కావాలంటే 10 × 10 పైసాస్ కాబట్టి బై 10 చేస్తే నాకు 16 ఉన్నాయి. ఈ టోటల్ యాడ్ చేయండి. 100, 90, 160 అంటే 60, 10, 1 అంటే టోటల్ అమౌంట్ అనేది వచ్చేసింది. సో ఇలా మనం ఎకనామిక్ ప్రాబ్లమ్స్ ని మనం సాల్వ్ చేస్తాం. ఫస్ట్ మనకి ఇచ్చిన రేషియోని, ఆ రేషియో మనకి ఎంత ఎన్ని కాయిన్స్ తెలియదు కాబట్టి వాటిని ఎక్స్ అనుకుంటాం. ఎక్స్ అనుకున్న తర్వాత కాయిన్స్ అంటే 50 పైసా కాబట్టి నాకు 250 అయితే నాకు 1 రూపీ అవుతుంది. సో దానికోసం దాన్ని రూపీస్ లో కన్వర్ట్ చేసుకోవడం కోసం ఇలా 2తో డివైడ్ చేశాం. సో 90 × 10 = 25 కాయిన్స్ 1 రూపీకి ఈక్వల్ అవ్వాలంటే అలాంటి 4 కాయిన్స్ కావాలి. సో అందుకని నేను 4తో డివైడ్ చేశాను. నెక్స్ట్ 10 పైసాస్ 1 అవ్వాలంటే 10 కావాలి. సో ఈక్వల్ టు నాకు ఎంత అమౌంట్ ఇచ్చారు క్వశ్చన్ లో? 206 అనేది ఇచ్చారు.
సో దీనికి ఎల్సిఎం చేసింది. ఎల్సిఎం ఎంత అవుతుంది? మనకి 20 అనేది ఎల్సిఎం అవుతుంది. ఎల్సిఎం ఇచ్చిన తర్వాత 0. సో దీన్ని నేను సాల్వ్ చేస్తే మొత్తం టోటల్ అమౌంట్ ఎంత అవుతుంది అంటే 103 ఇస్ ఈక్వల్ టు 20, దీంతో మల్టిప్లై చేస్తే 4120 అవుతుంది. సో x ఏమవుతుంది? 4120/103. సో ఎక్స్ వాల్యూ ఎంత వచ్చింది నాకు? 40 వచ్చింది. 40 వస్తే నాకు 50 కాయిన్స్ ఎన్నో, 25 కాయిన్స్ ఎన్నో, 10 కాయిన్స్ ఎన్నో మనకి సాల్వ్ చేస్తే కాయిన్స్ అనేది వచ్చేస్తాయి. సో ఈ టైప్ ఆఫ్ మోడల్స్ ని ఇలా సాల్వ్ చేస్తాం. నెక్స్ట్ క్లాస్ లో ఏజెస్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాం. థ్యాంక్ యూ వన్ అండ్ ఆల్.